నమస్కారం. డాక్టర్ స్టాక్ లైఫ్ ప్రోగ్రాంకి స్వాగతం. గురక ఎందుకు వస్తుంది? గురక అధికంగా రావడానికి కారణాలు ఏమిటి? బరువుగా ఎక్కువగా ఉండడం వల్ల గురక వస్తుందా? చిన్న పిల్లల్లో గురక రావడం సహజమేనా? సో వీటన్నిటి గురించి ఈరోజు మనకు తెలియచేయడానికి మనతో పాటు ఉన్నారు పల్మనాలజిస్ట్ మరియు స్లీప్ స్పెషలిస్ట్ డాక్టర్ వివేక్ వర్ధన్ గారు. స్క్రీన్పై కనిపిస్తున్న నెంబర్కి కాల్ చేయండి. ఆలోపు ఈ వివరాలన్నీ డాక్టర్ గారిని అడిగి తెలుసుకుందాం. నమస్కారం సార్. నమస్తే అండి. బాగున్నారా? ఆల్ గుడ్, థ్యాంక్ యూ. సార్, గురక అంటే ఏంటి? అసలు గురక ఎందుకు వస్తుంది? గురక అంటే స్నోరింగ్ అంటాము. మనం పడుకున్నప్పుడు మన గాలి పీల్చేటప్పుడు ఈ ద్వారా వెళ్తుంది. ఈ ఎయిర్ స్పేస్ అనేది ఎప్పుడైతే నేరో అవుతుందో, అంటే బాగా సన్నగిలుతుందో, ఆ టిష్యూస్ వైబ్రేట్ అయ్యి ఒక సౌండ్ వస్తుంది. దాన్నే స్నోరింగ్ అంటాం. ఈ గురక అనేది కొంతమందికి నార్మల్గా రావచ్చు, బట్ అధికంగా వస్తే ప్రాబ్లం. బరువు ఎక్కువ ఉండడం వల్ల కూడా గురక రావడం సాధ్యమే అంటారా? గురకకి చాలా కారణాలు ఉంటాయండి. అందులో బరువు ఎక్కువగా ఉన్న వాళ్ళకి ఇది తరచుగా వచ్చే అవకాశం ఉంటుంది. సో వెయిట్ గెయిన్ ఒకటే కాదు, బరువుతో పాటు ఎడినాయిడ్స్, టాన్సిల్స్, ఎలర్జీ ఉన్న వాళ్ళకి, అదేవిధంగా ఈ పర్టికులర్ ఎయిర్వే సిస్టంలో, ఇప్పుడు ఈ ఎయిర్వే సిస్టమ్ ఇలా ఉంటుంది. ఈ ఎయిర్వేలో ఎక్కడ అబ్నార్మాలిటీ ఉన్నా కానీ గురక అనే ప్రాబ్లం రావచ్చు. ఇక్కడ ముక్కు నుంచి మొదలు పెడితే ఈ ఏరియా అంతా కూడా మనం శ్వాస తీసుకునే ఏరియా అనమాట. ఇది లంగ్స్, లాస్ట్కి లంగ్స్కి వెళ్తుంది. బట్ మెయిన్ ప్రాబ్లం వచ్చేసి ఈ గురకలో ఈ టంగ్ అనేది కిందకు పడుతుంది మనం గాలి పీల్చేటప్పుడు. లేదా ఇక్కడ ఎడినాయిడ్ అని ఉంటుంది, కరెక్ట్గా ముక్కు నుంచి గాలి లోపలికి వెళ్ళాలంటే ఆ ద్వారాన్ని ఆపేస్తుంది. దాన్ని ఎడినాయిడ్ అంటాం. ఇక్కడ టాన్సిల్స్ ఉంటాయి. కొంతమందికి నాలుక వెనుకకు పడడం వల్ల ఇలా అవుతుంది. కొంతమందికి చిన్న కొండ నాలుక అంటాం, చిన్న నాలుక, అది పెద్దగా అవడం వల్ల కూడా గురక రావచ్చు. ఇలా చాలా కారణాలు ఉంటాయి. సో అవన్నీ డిస్కస్ చేద్దాం. షూర్ సార్. అంటే స్మోకింగ్ అండ్ డ్రింకింగ్, ఆ రెండు కూడా ఇంపాక్ట్ చూపిస్తాయి అంటారా గురక పెరగడంలో? చాలా ఇంపాక్ట్ చూపిస్తాయండి. ఇప్పుడు స్మోక్ చేయడం వల్ల, సిగరెట్ స్మోక్లో ఆల్మోస్ట్ 7,000 కెమికల్స్ ఉంటాయి. ఈ కెమికల్స్ అన్నీ కూడా దే ఆర్ ఇరిటేటింగ్ యువర్ ఎయిర్వేస్. అంటే ముక్కు నుంచి మొదలు పెడితే లంగ్స్ వరకు అన్ని సైడ్ ఎఫెక్ట్స్ వాటి వల్ల. సో దీనివల్ల కొంచెం మ్యూకస్ కూడా ఎక్కువ తయారవుతుంది వీళ్ళకి. సో దీనివల్ల ఎయిర్వే అనేది బాగా సన్నగిలుతుంది. సో గురక అనేది న్యాచురల్గా రావచ్చు. ఇంకా నిద్ర కూడా డిస్టర్బ్ అవుతుంది దీనివల్ల. ఎందుకంటే నికోటిన్ ఈజ్ ఎ స్టిమ్యులెంట్. సో అది స్టిమ్యులేట్ అవ్వడం వల్ల నిద్ర కూడా డిస్టర్బ్ అవుతూ ఉంటుంది అనమాట ఈ స్మోకర్స్ చాలామందిలో. ఎస్పెషలీ నైట్ టైం 6 తర్వాత ఎవరైతే స్మోక్ చేస్తారో వాళ్ళకి నిద్ర కూడా బాగా డిస్టర్బ్ అయ్యే అవకాశం ఉంటుంది. మన స్లీప్ డిజార్డర్స్ అంటాం, అంటే నిద్రకు సంబంధించిన జబ్బులు. అందులో మోస్ట్ కామన్ ప్రాబ్లమ్ ఈజ్ ఇన్సామ్నియా, అంటే నిద్ర పట్టకపోవడం. అది పిల్లల్లో అయినా పెద్దల్లో అయినా మోస్ట్ కామన్ స్లీప్ డిజార్డర్ అనేది ఇన్సామ్నియా. దాని తర్వాత గురక వస్తుంది. సో నిద్రలేమితో చాలామంది ఇబ్బంది పెడుతున్నారు. ఎస్పెషలీ సోషల్ మీడియా వచ్చిన తర్వాత నైట్ నిద్రపోవడం అనేది పెద్ద ఇబ్బంది అవుతుంది. ఇంకొకటి అడిగారు మీరు, ఆల్కహాల్ తీసుకోవడం వల్ల చాలామంది బాగా పడుకుంటామని అనుకుని బాగా ఆల్కహాల్ తీసుకుంటారు. నైట్ ఒక 30-90 ml అనుకుని తీసుకుంటుంటారు రెగ్యులర్గా. ఎందుకు? నిద్ర పడుతుంది. స్టార్టింగ్లో కొంచెం నిద్ర పడడానికి హెల్ప్ అయినా కానీ ఈవెన్చువలీ మనకు స్లీప్లో చాలా స్టేజెస్ ఉంటాయి. ఓకే. అందులో మోస్ట్ ఇంపార్టెంట్ స్టేజ్ రెమ్ స్లీప్. ఈ రెమ్ స్లీప్లోనే మనకి మెమరీ అనేది రికార్డ్ అవ్వడము, దాని తర్వాత ఆక్సిజన్ లెవెల్స్ బాగా డ్రాప్ అవ్వడం కూడా ఈ స్లీప్లో జరగవచ్చు, ఎస్పెషలీ ప్రాబ్లం ఉంటే. సో ఈ రెమ్ స్లీప్ అనేది లేకుండా పోతుంది ఆల్కహాల్ తీసుకున్న వాళ్ళకి. సో అలాంటప్పుడు మజిల్ రికవరీ కావచ్చు, బ్రెయిన్ రికవరీ కావచ్చు, ఏది కూడా సరిగ్గా జరగదు. సో ఆల్కహాల్ తీసుకోవడం వల్ల లాంగ్ టర్మ్లో స్లీప్ డిజార్డర్సే కాకుండా బ్రెయిన్ ప్రాబ్లమ్స్ కూడా వచ్చే అవకాశం ఉంటుంది. సో ఆల్కహాల్ అండ్ స్మోకింగ్ బోత్ ఆర్ వెరీ డేంజరస్ ఇఫ్ యూ టేక్ దెమ్. సైనసైటిస్ ఉన్న వాళ్ళకు కూడా గురక వచ్చే ఛాన్సెస్ ఉన్నాయా సార్? అంటే ఎక్కువగా వచ్చే ఛాన్సెస్ ఉన్నాయి? అలర్జీ అనేది చాలా ముఖ్యమైన కారణం గురకకి. సో అలర్జీ అనేది రైనైటిస్ అంటాం బేసిక్గా, జలుబు, తుమ్ములు, నోస్ బ్లాక్ అవ్వడం. అదే క్రానిక్గా ఎన్నో సంవత్సరాలు ఉంటే దాన్ని సైనసైటిస్ లాగా మారుతుంది. దాంట్లో ఏంటంటే వాళ్ళకి హెడ్ హెవీనెస్ అండ్ ఒకలాంటి థ్రోట్ ఇరిటేషన్, లేదా గొంతులో ఏదో స్టక్ అయిన ఫీలింగ్ అండ్ అని అనిపించడం, ఇవన్నీ కూడా జరుగుతుంటాయి. సో వీటి వల్ల నైట్ నిద్రపోయేటప్పుడు మనకి ఎయిర్ అనేది ఫ్రీగా వెళ్ళదు లోపలికి. సడన్గా చోక్ అయినట్టు అనిపించి లేస్తారు పేషెంట్స్. సో ఈ అలర్జీ ఉన్న, సైనసైటిస్ ఉన్న, ఇవన్నీ కూడా గురకని ఇంకా పెంచుతాయి. ఓకే. అంటే గురక మనకి ఏజ్ గ్రూప్స్ అన్నట్టు ఉండదు సార్. లైక్ ఇప్పుడు 30+ సాఫ్ట్వేర్ వాళ్ళు స్ట్రెయిన్ అయినా, లేకపోతే జర్నీస్ చేసినా, లేదా ఇప్పుడు వాళ్ళు ప్రాపర్ స్లీప్ లేకపోయినా అలా రావడం వల్ల వాళ్ళకి ఏమన్నా ఫ్యూచర్లో ప్రాబ్లమ్స్ ఉంటాయంటారా? చాలా మంచి క్వశ్చన్ ఇది. బేసిక్గా నిద్రలేమి వల్ల చాలా జబ్బులు వస్తాయి. తర్వాత నిద్రలో వచ్చే గురక వల్ల కూడా చాలా జబ్బులు వస్తాయి. సో మీరు అడిగేది ఏంటంటే
గురక ఏ వయసు వాళ్ళకి రావచ్చు, అండ్ ఎస్పెషలీ యంగ్స్టర్స్కి ఇప్పుడున్న స్ట్రెస్కి ఇంకెక్కువ అవుతుందా అని. చిన్న పిల్లల నుంచి మొదలు పెడితే పెద్దవారికి వరకు ఎవరికైనా గురక రావచ్చు. కానీ వయసు 50 దాటిన తర్వాత మగవారిలో ఎక్కువగా కామన్గా చూస్తాం. అండ్ లెస్ దాన్ 50 ఉన్న వాళ్ళకు కూడా చిన్నపిల్లల్లో ఎడినాయిడ్స్ టాన్సిల్స్ ఉంటే గురక చూస్తాం. అండ్ ఈ స్ట్రెస్ వల్ల బాగా వెయిట్ గెయిన్ అయ్యి గురక ప్రాబ్లమ్స్ వచ్చిన వాళ్ళు చాలామందిని చూస్తాం. సో ఈ గురక ప్రాబ్లం ఉన్నప్పుడు ఏమవుతుందంటే నైట్ నిద్ర అనేది సరిగా పోరు. అంటే నిద్రపోయినా గురక పెట్టినా వాళ్ళకి నిద్రలో గురక పెట్టినట్టు వాళ్ళకి తెలియదు. పక్కన వాళ్ళకి తెలుస్తుంది, పక్కన వాళ్ళ స్లీప్ డిస్టర్బ్ అవుతుంది, కానీ వాళ్ళు కంఫర్టబుల్గానే అనిపించవచ్చు వాళ్ళకి. బట్ స్లీప్ యాప్నియా అనే ఒక ప్రాబ్లం ఉంటుంది. దాంట్లో ఏంటంటే ఈ నైట్ నిద్రపోతున్నప్పుడు ఈ టంగ్ ఏదైతే ఉందో ఈ నాలుక అనేది కంప్లీట్గా వెనుకకి డ్రాప్ అవుతుంది. ఇలా డ్రాప్ అవడం వల్ల ఆక్సిజన్ ఎంతకీ లోపలికి ఎంటర్ అవ్వదు. ఇలా అవ్వకపోవడం వల్ల వాళ్ళకి ఏమవుతుందంటే ఈ బ్లడ్లో ఆక్సిజన్ లెవెల్స్ డ్రాప్ అయ్యి సడన్గా ఒక చోకింగ్ రిఫ్లెక్స్ లాగా అని వచ్చి లేస్తారు. సో ఒకలాంటి చోకింగ్ అవుతుందన్నమాట. కొన్నిసార్లు వాళ్ళు కూడా ఎక్స్పీరియన్స్ చేస్తారు అది. అండ్ కొన్నిసార్లు ఏంటంటే వాళ్ళకి అవుతున్నట్టు కూడా వాళ్ళకి తెలియదు, పక్కన వాళ్ళకే తెలుస్తుంది. సో ఇవన్నీ ఉన్నాయి అంటే చాలా డేంజరస్. వీటి వల్ల బీపీ వస్తుంది. అసలు బీపీకి ముఖ్య కారణమే స్లీప్ యాప్నియా. బీపీ, దాని తర్వాత హార్ట్ అటాక్స్ వచ్చే అవకాశం ఉంటుంది, బ్రెయిన్ స్ట్రోక్స్ వచ్చే అవకాశం ఉంటుంది, అండ్ దీనివల్లనే మతిమరుపు వచ్చే అవకాశం ఉంటుంది, అండ్ మెనీ మోర్ ప్రాబ్లమ్స్ లైక్ డయాబెటీస్ కావచ్చు, అండ్ వేరే మన ఇంక్లూడింగ్ లంగ్ క్యాన్సర్స్, బ్రెస్ట్ క్యాన్సర్స్ కూడా ఈ పర్టికులర్ స్లీప్ యాప్నియా ఉన్న వాళ్ళకి ఎక్కువగా ఉంటాయి. సో స్లీప్ ప్రాబ్లమ్స్ అనేది మనం లైట్ తీసుకునేవి కాదు. డే టైం ఉన్న హెల్త్ ప్రాబ్లమ్స్కి చాలా చెకప్స్ చేయించుకుంటాం, మాస్టర్ హెల్త్ చెకప్ అని, స్కాన్ అని, అదని. కానీ నైట్ టైం మనం పడుకునేది ఆల్మోస్ట్ 1/3 ఆఫ్ అవర్ లైఫ్ వీ స్పెండ్ ఆన్ అవర్ బెడ్. ఓకే, సో లైఫ్లో మొత్తం 1/3 అంటే 90 years బతికితే 30 years పడుకునే ఉన్నట్టు ఆల్మోస్ట్ విత్ బ్రేక్స్. సో అంత టైంలో మరి ఏం జరుగుతుందో తెలుసుకోవాలి కదా. సో ఆ ప్రాబ్లమ్స్ ఉన్న వాళ్ళకి స్లీప్ స్టడీ అనే ఒక టెస్ట్ ఉంది. అది చేస్తే వాళ్ళు ఎటువంటి ప్రాబ్లమ్స్ ఫేస్ చేస్తున్నారు అనేది కూడా మనం ఐడెంటిఫై చేయొచ్చు. ఓకే సార్, గురక అనేది ఇప్పుడు రోజు కొంతమంది పెట్టరు, కొంతమంది ఆల్టర్నేట్ డేస్ లేదంటే వాళ్ళు స్ట్రెయిన్ అయినప్పుడు కానీ పెడతారు. సో దానికి రీజన్ ఏమంటారు? ప్రైమరీ స్నోరింగ్ అంటాము. అంటే వారంలో 3 రోజుల కంటే ఎక్కువ స్నోర్ చేస్తున్నారు అంటే ఏదో ఒక ప్రాబ్లం ఉన్నట్టే. సో అది వెయిట్ గెయిన్ వల్ల వస్తుందా, ఎడినాయిడ్స్ వల్ల వస్తుందా, టాన్సిల్స్ వల్ల వస్తుందా, లేదా ఏ ప్రాబ్లం వల్ల వస్తుంది అనేది అది ఒక స్లీప్ స్పెషలిస్ట్ అనేది చూసిన తర్వాత దాన్ని డయాగ్నోస్ చేసి ట్రీట్ చేయడం జరుగుతుంది. ఆడవారిలో కూడా గురక సమస్యలు అనేవి ఉంటాయి కదా సార్? చాలా కామన్గా ఉంటాయండి. ఓకే, మగవారిలోనే కాదు ఆడవారిలో కూడా కామన్గా ఉంటాయి. అండ్ స్లీప్ యాప్నియా అనే ప్రాబ్లం ఉండాలంటే గురక ఉంటుంది యూజువలీ, అంటే స్నోరింగ్ సౌండ్. అంటే దీంట్లో ఎలా ఉంటుందంటే సౌండ్ వస్తుంది పెద్దగా, తర్వాత గ్యాప్ వచ్చి సడన్గా అనే చోకింగ్ ఎపిసోడ్తో లేస్తారు. ఇది మగవాళ్ళందరికీ ఇది కామన్గా ఉంటుంది స్లీప్ యాప్నియా ఉన్న వాళ్ళకి. కానీ ఫీమేల్స్లో ఏంటంటే చాలామందికి గురక ఉండదు నైట్ టైం. గురక లేకుండా కూడా స్లీప్ యాప్నియా ఉండొచ్చు వాళ్ళకి. అదొక టైప్ ఆఫ్ ఫీనోటైప్ అంటాము. సో వాళ్ళల్లో వాళ్ళు గురక పెట్టరని చెప్తారు పక్కన వాళ్ళు కూడా, బట్ డే టైమ్ సిమ్టమ్స్ అన్నీ వాళ్ళకు ఉంటాయి. ఇప్పుడు ఒక పర్సన్కి స్లీప్ యాప్నియా ఉంటే డే టైం వచ్చే సిమ్టమ్స్ ఏంటి? నిద్ర లేచిన వెంటనే బాగా పడుకున్నట్టు అనిపించదు, 8 గంటలు కాదు 10 గంటలు పడుకున్నా హ్యాపీగా పడుకున్నట్టు అనిపించదు, నెంబర్ 1. నెంబర్ 2, మార్నింగ్ కొంచెం లైట్గా హెడ్ఏక్ లాగా అనిపిస్తుంటుంది, అండ్ ఒకలాంటి లేజినెస్, లెథార్జిక్గా ఉంటుంది డే అంతా కూడా. అండ్ అతి నిద్ర వస్తుంటుంది, అంటే ది కైండ్ ఆఫ్ ఫాల్ అస్లీప్ ఈజీగా. వెయిట్ చేస్తున్నప్పుడు కావచ్చు, టీవీ చూస్తున్నప్పుడు కావచ్చు, న్యూస్ పేపర్ చదువుతున్నప్పుడు కావచ్చు, లేదా ఇతరులతో మాట్లాడుతున్నప్పుడు కావచ్చు, ఇంక్లూడింగ్ డ్రైవింగ్ చేస్తున్నప్పుడు కూడా నిద్ర వచ్చే అవకాశం ఉంటుంది. సో దీన్ని డే టైమ్ స్లీపినెస్ అంటాం, ఆర్ డ్రౌజినెస్ అంటాం. ఇవన్నీ కూడా డే టైమ్ సిమ్టమ్స్ ఆఫ్ స్లీప్ యాప్నియా. మన ఇండియాలో జరిగే అన్ని యాక్సిడెంట్స్లో ఆల్మోస్ట్ 20% ఆఫ్ ఆల్ యాక్సిడెంట్స్ ఆర్ అట్రిబ్యూటెడ్ టు స్లీప్ యాప్నియా. అంటే 100 యాక్సిడెంట్స్ జరుగుతాయి రోజులో, అందులో ఒక 20 స్లీప్ యాప్నియా ఉన్న వాళ్ళ వల్ల అయి ఉండొచ్చు అనేది ఒక స్టడీ, ఎయిమ్స్ స్టడీ. సో ఈ యాక్సిడెంట్స్ కూడా చాలా ఎక్కువ ఈ పేషెంట్స్లో. ఎందుకు అంటే వాళ్ళకి నిద్రపోయినా నిద్రపోనట్టే అనిపిస్తుంది, అదనమాట. ఓకే, అంటే ఇప్పుడు ఈ గురకను చూసి లైక్ మా ఏజ్ వాళ్ళు కానీ సాఫ్ట్వేర్ నేను ఇందాక మెన్షన్ చేసినట్టు వాళ్ళని చూసి మనం నవ్వుతూ ఉంటాం కదా. సో అదేంటి వీడిలా గురక పెడుతున్నాడు అని చెప్పి. సో వాళ్ళకి ఎంత సీరియస్నెస్ వస్తే వాళ్ళు ఆ స్టేజ్కి వచ్చి ఉంటారు? సో చాలామంది ఫస్ట్ ఇనీషియలీ చెప్తే కూడా వినరనమాట పేషెంట్స్ కూడా. ఇట్స్ ఓకే, ఏం కాదు, నేను పెట్టను అంటారు. ఎందుకంటే వాళ్ళకి పూర్తిగా తెలియదు, వాళ్ళు పడుకున్నప్పుడు ఏమవుతుందో తెలియదు వాళ్ళకి. కానీ ఈవెన్చువలీ చాలామంది చెప్పడం అదొక పబ్లిక్ న్యూసెన్స్ అయిపోతుంది. అంటే వాళ్ళు కూడా ఒక సోషల్ విత్డ్రాల్కి వెళ్తారు. అంటే ఫ్రీక్వెంట్గా ట్రైన్లో ట్రావెల్ చేసే వాళ్ళైతే అది ఆపేసుకుంటారు, ఎందుకంటే అవమానాలకు గురవుతారు. ఎందుకంటే పక్కన ప్యాసింజర్స్ వాళ్ళని ఇబ్బంది పెట్టడము, లేదా ఫ్రెండ్స్ అందరు కలిశారు ఒక దగ్గర పడుకోవాల్సి వచ్చింది, అగైన్ మార్నింగ్ నెక్స్ట్ డే వాళ్ళకి చెప్తారు అనమాట. సో దే ఫీల్ ఎంబారెస్డ్.
అక్కడ వాళ్ళు చేసిన తప్పు కాదు, కానీ వాళ్ళకి తెలియకుండా జరుగుతుంది. సో దానికి వాళ్ళు బాధపడకుండా ఫస్ట్ ట్రీట్మెంట్ తీసుకున్నట్టయితే కనుక ఈ గురకను అనేది మనం కంట్రోల్ చేయగలుగుతాం. ఎవరన్నా మీ ఫ్యామిలీలో కానీ మీ ఫ్రెండ్స్ కానీ గురక పెడుతుంటే అది మనం ఒక జోక్గా చేయడం అనేది సహజము. అది యూజువలీ మూవీస్లో కూడా అలా అవుతుంది. బట్ ఏంటంటే రియాలిటీలో వాళ్ళని ట్రీట్మెంట్ అనేది తీసుకుంటే కనుక ఫ్యూచర్లో కాంప్లికేషన్స్ రాకుండా ఉంటాయి. ఎంత డిలే అవుతే అంత డేంజరస్ అనమాట. ఓకే, అంటే మనం నిద్రపోతున్నప్పుడు లైక్ మీరు చెప్పినట్టే ఏమవుతుందో కూడా మనకు అర్థం కాదు. సో అప్పుడు నిద్రపోతుంటూనే గురుకతో పాటు శ్వాస ఆగిపోవడం జరుగుతూ ఉంటాయి కదా. Yes. సో ఆ కేసెస్ ఎలా? దాన్నే స్లీప్ యాప్నియా అంటాం. ఓకే. సో ఎంతసేపు అంటే మినిమం 10 seconds ఆగితే దాన్ని యాప్నియా అంటాం. అంటే గాలి పీలుస్తుంటాడు, మధ్యలో 10 seconds ఆగిపోతుంది. 10 seconds కొంతమందికి 1 minute 1.5 minutes ఆగిన వాళ్ళు కూడా ఉన్నారు. మనం పడుకున్నప్పుడు మన ఆక్సిజన్ లెవెల్స్ అరౌండ్ 90-95 అబోవ్ మెయింటైన్ అవుతాయి. వీళ్ళకి ఎంతసేపు గ్యాప్ వచ్చిందో దాన్ని బట్టి అంత ఆక్సిజన్ లెవెల్స్ డౌన్ అవుతాయి. 1.5 minutes ఒకవేళ ఒక పేషెంట్ గాలి పీల్చుకోవట్లే అంటే ఆయన ఆక్సిజన్ లెవెల్స్ 30-35 పడిపోతాయి. సో అలాంటి రికార్డ్ అయిన పేషెంట్స్ని కూడా చూసాం. అంటే ఇట్ ఈస్ ఆల్మోస్ట్ వెరీ డేంజరస్. అంటే లైఫ్ చాలామంది హార్ట్ అటాక్స్తో చనిపోయారని చెప్పి వస్తుంటుంది కదా, అందులో చాలామందికి స్లీప్ యాప్నియా కూడా ఉంటుంది. బట్ అది ఐడెంటిఫై కాలేదు, ఎందుకంటే వాళ్ళు గురక పెడుతున్నారని చెప్పి డాక్టర్ దగ్గరికి ఎప్పుడు వెళ్ళలేదు. అండ్ ప్రతి డాక్టర్ కూడా దీన్ని ఐడెంటిఫై చేయలేరు స్లీప్ యాప్నియాని. సో దిస్ ఈజ్ అ వెరీ వెరీ అన్అడ్రస్డ్ ప్రాబ్లం. ఉంది అని చాలామందికి తెలియదు, అది ఉంది అని చెప్పి వెళ్దామన్నా కానీ వాళ్ళకి ఎక్కడికి వెళ్ళాలో కూడా తెలియదు. సో అలాంటి ప్రాబ్లం అనమాట స్లీప్ యాప్నియా అనేది. సో దీనికి డెఫినెట్గా ట్రీట్మెంట్ తీసుకుంటే మంచి రిజల్ట్స్ వస్తాయి. అండ్ ఇలా చోకింగ్ అవ్వడం వల్ల అంటే ఒక 10 seconds నుంచి 1-1.5-2 minutes వరకు గాలి పీల్చుకోకపోతే ఆ టైంలో వాళ్ళు నిద్రపోనట్టే. సో దానివల్ల వాళ్ళకి ఒకలాంటి బ్రెయిన్ ఫాగ్ లాగా ఉండి యాక్టివిటీ ఉండదు డే టైం, అండ్ జబ్బులు వస్తుంటాయి. ఆక్సిజన్ లెవెల్స్ బాగా డౌన్ అవుతాయి కదా, సో వాళ్ళకి దీనివల్ల మజిల్స్ కానీ ఆర్గన్స్ కానీ బ్రెయిన్ కానీ రికవర్ అవ్వవు. అంటే ఇప్పుడు నిద్రలో కూడా మనకి స్టేజెస్ ఉంటాయి సార్, డీప్ స్లీప్ అని చెప్పి, నార్మల్ స్లీప్ అని చెప్పి, జస్ట్ నాప్ అని చెప్పి. సో ఈ డీప్ స్లీప్లో ఉన్న వాళ్ళకి ఎక్కువ వచ్చే అవకాశాలు ఉన్నాయి, లేదా నాప్ తీసుకున్నప్పుడు కూడా దే వర్ లైక్ స్నోరింగ్? సో స్టేజెస్ ఆఫ్ స్లీప్ ఉంటాయి మనకి, N1, N2, N3 అంటాం, అండ్ REM స్లీప్ అంటాం. ఈ N3 అంటే డీప్ స్లీప్లో ఎక్కువగా స్నోరింగ్ వస్తుంటుంది. డీప్ స్లీప్లో స్నోరింగ్ సౌండ్ అనేది కానీ చాలా ఎక్కువ వస్తుంది అనమాట. సో డీప్ స్లీప్ అనేది అందరం వెళ్తామండి రోజు, ఎవ్రీడే నైట్ వీ ఆల్ గో త్రూ సమ్ 3-4 stages ఆఫ్ ఈచ్ స్లీప్. సో ఇట్ ఈస్ ఎ నార్మల్ ఫినామినన్, బట్ అందరికీ రాదు కదా గురక, ప్రాబ్లం ఉన్న వాళ్ళకే వస్తుంది. సో దానివల్ల ఐడెంటిఫై చేసుకోవాలి. సిపిఏపి అనే ఇప్పుడు ఒక సిప్యాప్. సో దాని ట్రీట్మెంట్ గురించి చెప్పండి. ఇప్పుడు ఈ స్లీప్ యాప్నియా ఉన్న వాళ్ళకి ఏంటంటే చాలామంది మెడిసిన్స్ ఉన్నాయా, టాబ్లెట్స్ ఉన్నాయని అడుగుతుంటారు. సో అది నైట్ టైం టంగ్ వెనకకి పడుతుంది, నిద్రపోతుంటే టంగ్ వెనకకి ఫాలో అవడం వల్ల ఎయిర్వే అనేది బ్లాక్ అవుతుంది కంప్లీట్లీ. నేను చూపించా కదా ఇందాక ఇమేజ్. సో అట్లా అవ్వడం వల్ల వాళ్ళకి గాలి లోపలికి వెళ్ళడం వల్ల ఈ ప్రాబ్లం అంతా వస్తుంది. అది ఒక ట్యాబ్లెట్ వేసుకోవడం వల్ల అలా పడకుండా ఆగదు. సో అది సిప్యాప్ అనే మెషిన్ వల్ల దాంతో ట్రీట్మెంట్ చేయొచ్చు ఈ పర్టికులర్ స్లీప్ యాప్నియాని. సో అదేం చేస్తుంది, అది ఫేస్ పైన పెడతారనమాట, నోస్ పైన లేదా మౌత్ పైన ఉంటుంది, లేదా ఓన్లీ నోస్ పైన కూడా కొన్ని మాస్క్స్ ఉంటాయి. అది పెట్టుకోవడం వల్ల ఒక ప్రెషర్తో ఎయిర్ లోపలికి పంపిస్తుంది. అలా పంపడం వల్ల ఏమవుతుందంటే ఆ పర్టికులర్ టంగ్ ఏదైతే ఫాలో అవుతుందో వెనుక గ్రావిటీ వల్ల అలా పడకుండా ఆ ఎయిర్ అనేది దాన్ని కంటిన్యూస్గా ఆపుతూ ఉంటుంది అనమాట. సో దీనివల్ల మనకి ఏమవుతుంది, ఎయిర్ ఫ్రీగా లంగ్స్లోకి ఎంటర్ అవుతుంది. సో హ్యాపీ. సో లంగ్స్లోకి ఎయిర్ వెళ్తుంది, ఆక్సిజన్ లెవెల్స్ మెయింటైన్ అవుతున్నాయి, డిస్టర్బ్ స్లీప్ లేదు. సో మార్నింగ్ చాలా ఫ్రెష్గా ఉంటారు, అంటే దే ఫీల్ వెరీ యాక్టివ్ అనమాట. స్టార్ట్ చేసిన 1-2 daysలోనే పేషెంట్స్ చాలా రిలీఫ్ ఫీల్ అవుతారు. సో ఇది వాడిన రోజులు ఎఫెక్ట్ ఉంటుంది, ఆపిన తర్వాత మళ్ళీ ఇది స్టార్ట్ అయ్యే అవకాశం ఉంటుంది. మరి అలా అవ్వకూడదంటే ఏం చేయాలంటే పేషెంట్స్కి ప్రాబ్లం ఎందుకు వచ్చింది, ఫస్ట్ వాళ్ళు వెయిట్ బాగా పెరిగిపోయి జంక్ ఫుడ్ తీసుకుని ప్రాబ్లం వచ్చింది, ట్రీట్మెంట్ తీసుకున్నాం, ఒక 2 months తీసుకున్నాం కదా ఇంకా తగ్గిపోవాలనుకుంటే తప్పు. ఫస్ట్ ఆఫ్ ఆల్ అది ఎందుకు వచ్చింది, వెయిట్ గెయిన్ వల్ల ఓవర్ ఫ్యూ ఇయర్స్ ఈ ప్రాబ్లం అనేది తయారైంది ఒక పుట్టలాగా. సో అదంతా కరగాలి అంటే వాళ్ళు వెయిట్ తగ్గించాలి. సో సిప్యాప్ అనేది వాడుతూనే వాళ్ళు లైఫ్ స్టైల్ మోడిఫికేషన్ చేసుకోవాలి. అంటే వాళ్ళ యొక్క విధాన పద్ధతి ఏంటి, ఫస్ట్ మన వెయిట్ లాస్ అవ్వడము, డయట్ కంట్రోలు, దాని తర్వాత మోర్ ఎక్సర్సైజ్, ఫిజికల్ యాక్టివిటీ, ఇవన్నీ చేసినట్టయితే కనుక ఈవెన్చువలీ వెయిట్ అనేది తగ్గుతారు. అంటే మనం స్లీప్ ప్రాబ్లమ్స్ లేదా స్లీప్ యాప్నియా లేదా స్నోరింగ్ ప్రాబ్లమ్స్ ఒక పార్ట్ ఏ అనుకుంటే, ఒక ప్లేస్ బీకి రీచ్ అవ్వాలంటే ఒక బ్రిడ్జ్ ఉంటుంది కదా, సిప్యాప్ని ఒక బ్రిడ్జ్ లాగా అనుకోవచ్చు, ఫ్రమ్ బ్యాడ్ హెల్త్ టు గుడ్ హెల్త్.
సో ఈ సిప్యాప్ అనేది మీరు వాడుతూ మీరు ఎంత కష్టపడతారో, మీ సైడ్ నుంచి మీరు ఎన్ని ప్రికాషన్స్ తీసుకుంటారో, వెయిట్ ఎంత తగ్గుతారో దాన్ని బట్టి తొందరగా ప్లేస్ బీకి రీచ్ అవుతారు, వేర్ యూ విల్ నాట్ నీడ్ సిప్యాప్ ఎనీమోర్. లేదు ఫిజికల్ యాక్టివిటీ చేయట్లేదు, లైఫ్ స్టైల్ మార్చలేదు, అలానే సెడెంటరీగా ఉంది అంటే ఎప్పటికీ వాడాల్సి ఉంటుంది. సో ఇది చాలా కామన్ క్వశ్చన్, ఎన్ని రోజులు వాడాలి ఇంకా అని, అందుకు చెప్పాను. సో ఇది డిపెండ్స్ ఆన్ యూ. మీరు వెయిట్ తగ్గండి. ఇప్పుడు వెయిట్ లాస్కి కొన్ని ఇంజెక్షన్స్ కూడా వచ్చాయి. సో కొంతమంది కేటగిరీ ఉన్న పేషెంట్స్కి ఇస్తారు అది. సో తగ్గని వాళ్ళకి ఫస్ట్ ఎవరైనా సరే మామూలుగా తగ్గమని చెప్తాం విత్ ప్రికాషన్స్, అవాయిడింగ్ జంక్ ఫుడ్ అవన్నీ. ఇంకా తగ్గని వాళ్ళకి ఇంజెక్షన్స్ కూడా ఉన్నాయి. అండ్ ఈ సిప్యాప్ అనే మెషిన్ వాడడం వల్ల స్లీప్ హ్యాపీగా ఉంటుంది, డే టైం పని చేయగలుగుతారు, ఎక్సర్సైజ్ చేయగలుగుతారు, యాక్టివిటీస్ చేయగలుగుతారు, దానివల్ల వెయిట్ లాస్ అవుతారు. ఓకే సార్, మనం ఇప్పుడు ఒక కాల్ తీసుకుందాం. షూర్. ఓకే. హలో. హలో. నమస్తే అండి, ఎక్కడి నుంచి చేస్తున్నారు? హలో నమస్తే అండి. ఎక్కడి నుంచి కాల్ చేస్తున్నారండి? విజయవాడ నుంచి. విజయవాడ నుంచి. మీ పేరు? చిట్టుబాబు. చిట్టుబాబు గారు, డాక్టర్ గారు మనతో ఉన్నారు. మీ సమస్య ఏంటో సార్ అడిగి తెలుసుకుందాం. చెప్పండి చిట్టిబాబు గారు. సార్ నా వయసు 42 సంవత్సరాలు సార్. ఓకే. మా అబ్బాయి వయసు వచ్చి 11 సంవత్సరాలు సార్. ఓకే. ఐదో క్లాస్ చదువుతున్నారు ఇప్పుడు. అయితే నాకు హెవీగా గురక వస్తుంది సార్. ఓకే. ఆ గురక ఎలా అంటే జస్ట్ పడుకోగానే 3 నిమిషాలు 4 నిమిషాలు నిద్రపోతుంది. 3 నిమిషాలు 4 నిమిషాలకి నాకు గురక వస్తుంది సార్ బాగా. ఇద్దరు పిల్లలు ఉంటూ నవ్వేవాళ్ళు నన్ను నా గురక చూసి. కానీ ఇప్పుడు మా అబ్బాయికి కూడా గురక బాగా పెడుతున్నాడు సార్. నేను ఇప్పటి వరకు వాళ్ళది ఏం నాకు ట్రీట్మెంట్ ఏం తీసుకోలేదు, కానీ పిల్లడికి కూడా అట్లా గురక వస్తుంది సార్. పిల్లడు సన్నగానే ఉంటాడు, అయినా గురక బాగా పెడుతున్నాడు. తనకి ఇబ్బంది అవుతుందేమో ఫ్యూచర్ లో, ఇట్లా వాడాలి ఈ గురక శాశ్వతంగా తగ్గించుకోవచ్చు అసలు ఏంటని. ఓకే. మీకు అలర్జీస్ ఉన్నాయేమన్నా మీకు కానీ మీ బాబు కానీ? అలర్జీలు ఏం లేదు సార్, అలాంటివి ఏం లేదు సార్. నోరు తెరిచి పడుకుంటున్నాడా మీ బాబు ఏమన్నా? నోరు తెరిచి పడుకుంటాడు సార్. ఓకే. చిన్నప్పుడు జలుబు చేసినప్పుడే పడుకునేవాడు, అలాంటివి రోజు అలాగే పడుకుంటున్నాడు సార్. మీ వెయిట్ ఎక్కువ ఉంటుందా? నా వయసు 80 ఉన్నాను సార్ నేను. ఓకే. ఓకే, చెప్తానండి వినండి. సో ఇప్పుడు మీకు స్నోరింగ్ అనేది బాగా చాలా సంవత్సరాల నుంచి వస్తుంది, దానికి వాళ్ళ ఫ్యామిలీ కూడా అవేర్నెస్ ఇది లేదనమాట. ఇప్పుడు వాళ్ళ సన్ గురక పెడుతున్నాడు కాబట్టి తను ఇంకా ఎక్కువ కన్సర్న్గా ఉన్నాడు. సో గురక రావడానికి నేను చెప్పాను ఇందాక, వెయిట్ అనేది ఎక్కువ ఒక ఫ్యాక్టర్ ఉంటుంది, బరువు ఎక్కువగా కానీ లేనట్టు అని తెలుస్తుంది ఆ పేషెంట్. నెంబర్ 2 వచ్చేసి ఏమైనా అలర్జీస్ ఉన్నాయా, అది కూడా లేదని చెప్పారు. దీంతోపాటు డీవియేటెడ్ నేజల్ సెప్టమ్ అంటాం. ఈ నోస్ బోన్ అనేది సెంట్రల్కి ఉందా లేకపోతే క్రాస్గా ఉందా అనేది కూడా చూసుకోవాలి. ఈ డీవియేటెడ్ నేజల్ సెప్టమ్ ఉన్న వాళ్ళకు కూడా గురక రావచ్చు. తర్వాత ఎక్కువ పిల్లల్లో చూస్తాం, ఇది ఎడినాయిడ్స్ అండ్ టాన్సిల్స్ అంటాం. పెద్దవారిలో కూడా కొంతమందికి చూస్తుంటాము. సో చెక్ చేయించుకోవడం ఇంపార్టెంట్. సో ఎడినాయిడ్స్ టాన్సిల్స్ అనేవి నేను ఇందాక చెప్పినట్టుగా ఒకసారి మళ్ళీ చూపిస్తాను. ఇది మన గాలి వెళ్ళే ద్వారం అనమాట. సో కరెక్ట్గా ఇక్కడ ఉంటుంది మన ఎడినాయిడ్ అనేది. సపోజ్ ఇది బాగా పెద్దగా పెరిగింది అనుకోండి, గాలి ఎలా వెళ్తుంది ఇంకా ముక్కులోంచి, నోట్లోంచే పీల్చాల్సి వస్తుంది గాలి. అందుకే వీళ్ళు నోరు తెరిచి పడుకుంటారు. దాని తర్వాత ఒకవేళ బ్లాక్ ఇక్కడ ఉంది అనుకుందాం, అంటే టంగ్ వెనుకకు పడుతుంటుంది పడుకున్నప్పుడల్లా. సో దీన్ని స్లీప్ యాప్నియా అంటాం అనమాట. సో మరి ఇది ఉన్నాయో లేదో తెలుసుకోవాలంటే దానికి తగ్గ టెస్ట్ చేసుకోవాలి. అప్పుడు మనకి ఆ ప్రాబ్లం ఉందో లేదో కూడా తెలుస్తుంది. అది ఎడినాయిడ్ అవ్వచ్చు, టాన్సిల్ అవ్వచ్చు, డీవియేటెడ్ నేజల్ సెప్టమ్ అవ్వచ్చు, ఎలర్జీ అవ్వచ్చు, ఊబకాయం అవ్వచ్చు, లేదా టంగ్ కొంచెం వీక్గా ఉండి వెనుకకి ఫాలో అవ్వచ్చు. ఇలా చాలా కారణాలు ఉంటాయి. దానికోసమే నేను ఇందాక చెప్పినట్టుగా డే టైం టెస్ట్, డే టైం ప్రాబ్లమ్స్కి ఎలా ఉంటాయో నైట్ ఉన్న స్లీప్కి తెలుసుకోవాలంటే స్లీప్ స్టడీ అనే టెస్ట్ ఉంటుంది. దాంట్లో మనం ఐడెంటిఫై చేస్తాం. వన్స్ వీ రూల్ అవుట్ ఆల్ దీస్ ప్రాబ్లమ్స్, ఎడినాయిడ్స్ లేవు, టాన్సిల్స్ లేవు, ఎన్ని టెస్ట్ చేసినా నెగిటివ్ వచ్చినాయి, అప్పుడు మనం స్లీప్ స్టడీ చేస్తాం. ఈ స్లీప్ స్టడీలో మనకి ఎంత ప్రాబ్లం ఉంది అంటే మన స్లీప్ హెల్త్ అంతా కూడా రికార్డ్ అవుతుందన్నమాట. సో అది చేయాల్సిన అవసరం ఉండొచ్చు మీకు కానీ మీ బాబుకి కానీ. బట్ ఫస్ట్ బిఫోర్ దట్ ఈ ఎడినాయిడ్స్, టాన్సిల్స్ ఏమైనా ఉన్నాయో చెక్ చేయించుకోండి. సార్ ఇప్పుడు వాళ్ళు చెప్పినట్టే చిన్నపిల్లల్లో కూడా గురక రావడం సహజమేనా సార్? యాక్చువల్గా దాన్ని అంటే వాళ్ళకి అంత స్ట్రెస్, స్ట్రెయిన్ ఏమి ఉండదు, కానీ పిల్లల్లో కూడా మనం చాలామంది చూస్తూ ఉంటాం గురక పెట్టడం. చిన్నపిల్లలు యూజువలీ గురక పెట్టకూడదండి. ఇఫ్ దే ఆర్ హెల్దీ, వాళ్ళకి జలుబు లేదు, అలర్జీ లేదంటే గురక పెట్టడానికి కారణం ఉండకూడదు. ఒకవేళ చిన్నపిల్లలు గురక పెడుతున్నారు అంటే మేబీ వాళ్ళకి అలర్జీ ఉండొచ్చు, అది లాంగ్ టర్మ్ ఉంటుంది ఎలర్జీ, సో ఎక్కువ రోజులు గురక పెట్టచ్చు. లేదు మధ్యలో జలుబు వచ్చినప్పుడే 1 రోజు 2 రోజులు గురక పెడుతున్నాడు, దాని తర్వాత తగ్గిపోతుంది అంటే మేబీ ఇట్స్ ఓకే. జలుబు వచ్చినప్పుడు నోస్ బ్లాక్ అయ్యి ఎవరికైనా గురక వస్తుంది, పిల్లల్లోనే పెద్దలైనా. సో దాని గురించి పెద్దగా వరి అవ్వాల్సిన అవసరం లేదు.
వీక్లీ మోర్ దెన్ 3 days గురక పెడుతున్నారంటే అది ఖచ్చితంగా మనం చెక్ చేయాల్సిన విషయం. పిల్లల్లో మోస్ట్ కామన్ ప్రాబ్లం ఏంటంటే ఈ ఎడినాయిడ్స్ టాన్సిల్స్. అంటే గాలి వెళ్ళే ద్వారం అనేది మూసుకుంటుంది, దానివల్ల ఎయిర్ అనేది ఫ్రీగా ఎంటర్ అవ్వట్లేదు లోపలికి, దానివల్ల స్నోరింగ్ వస్తుంది. సో అది ఐడెంటిఫై చేసి దాన్ని ట్రీట్మెంట్ చేసుకోవడం చాలా ముఖ్యం. ఇందాక ఇంకో విషయం చెప్పారు ఆయన, నేను పడుకున్న 2-3 నిమిషాల్లోనే పడుకుంటున్నాను అని. సో ఈ స్లీప్ యాప్నియా ఉన్న వాళ్ళకి ఏంటంటే ఇట్లా బెడ్ ఇట్లా ఫ్లాట్గా పడుకుంటారో లేదో 1 minute నిద్రపోతారు. ఎవరన్నా లెస్ దెన్ 5 minutes ఫాస్ట్గా నిద్రపడుతుంది వాళ్ళకంటే వాళ్ళకి ఆ స్లీప్ ల్యాక్ ఆఫ్ స్లీప్ ఉందని అర్థం. స్లీప్ యాప్నియా ఉన్న వాళ్ళకి దీన్ని స్లీప్ లేటెన్సీ అంటాం. అంటే బెడ్ మీద పడుకోవడానికి మనం నిద్రలో జారడానికి పట్టే టైం యూజువలీ 5 to 10 minutes 15 minutes వరకు ఉంటుంది. 1 minute పడుకునే అలవాటు ఉన్న వాళ్ళకి ఏంటంటే అండర్లైంగ్ ప్రాబ్లం ఉండొచ్చు స్లీప్ యాప్నియా అని. సో ఇవన్నీ కూడా మనం తెలుసుకోవాల్సిన విషయాలు. అంటే గురక పెట్టేటప్పుడు వాళ్ళకి చెమట కూడా వస్తుంది సార్, చాలా మందికి స్వెట్టింగ్తో పాటు ఆ స్నోరింగ్ అనేది వస్తుంది. సో అదేమన్నా డేంజరస్సా లేకపోతే హార్ట్కి ఏమన్నా ఎఫెక్ట్ పడుతుంది అని చెప్పి పెద్దలు చెప్తూ ఉంటారు. సో దాని గురించి. సో ఈ స్వెట్టింగ్ అనేది అగైన్ ఇట్ ఈస్ మల్టీ ఫ్యాక్టోరియల్. అంటే చాలా కారణాలు ఉండొచ్చు. రూమ్ టెంపరేచర్ వేడిగా ఉండొచ్చు, లేదా సమ్మర్ సీజన్ అయి ఉండొచ్చు, చాలా కారణాలు ఉండొచ్చు. ఒక 10% ఆఫ్ జనరల్ పాపులేషన్లో ఎవరికన్నా నిద్రపోయేటప్పుడు చెమట పట్టచ్చు. కానీ ఈ స్లీప్ యాప్నియా ఉన్న వాళ్ళకి 30 to 40% వాళ్ళకి బాగా చెమట పడుతుంది. ఎంత చెమట పడుతుందంటే ఆల్మోస్ట్ తడిసిపోతారు అంత చెమట. ఏదో మనం వాళ్ళకి ఎలా ఉంటుందంటే వాళ్ళకి ఆ పరిస్థితి ఆ టైంలో వాళ్ళకి గాలి సరిగా ఆడక, మనం ట్రైన్ మిస్ అవుతుంటే మనకి ఎలాంటి ఈ టెన్షన్లో ఉంటాం, రన్ చేస్తాము, అలాంటి హై టెన్షన్ సిచ్యువేషన్లో ఉంటారు వాళ్ళు. నైట్ పడుకుంటే ప్రశాంతంగా ఉండాలి కదా, అది వాళ్ళకి రివర్స్ సిచ్యువేషన్. వాళ్ళ బ్లడ్లో ఈ క్యాటకాలమైన్స్ అంటాం. అంటే ఎప్పుడైనా కోపం వచ్చినప్పుడు, లేదా ఇట్లా ఏమైనా భయం అయినప్పుడు, లేదా ఏమైనా మిస్ అవుతున్నప్పుడు రన్ చేస్తాం కదా, ఆ టైంలో వచ్చే హార్మోన్స్ చాలా హై లెవెల్లో ఉంటాయి వాళ్ళ బాడీలో. స్ట్రెస్ హార్మోన్స్ అంటాం వాటిని. సో స్ట్రెస్కి బాగా ఎక్కువ ఎలివేట్ అయ్యే హార్మోన్స్ కార్టిసాల్, అడ్రినలిన్ ఇలాంటివి బాగా ఎలివేట్ అయ్యి బీపీ బాగా పెరిగి, హార్ట్ రేట్ పెరిగి, చెమట కూడా పడుతుంది వాళ్ళకి. అంటే నైట్ ఎంత దీంట్లో ఉంటారంటే ఏదో ఆల్మోస్ట్ ఒక పెద్ద మనకి డే టైం పెద్ద యాక్టివిటీ చేస్తే ఎంత చెమట వస్తుందో అంత వస్తుంది వాళ్ళకి. దిస్ ఈజ్ ఆల్ బికాస్ ఆఫ్ స్లీప్ యాప్నియా. ఇలా అవుతుంది అంటే ఖచ్చితంగా ప్రాబ్లం ఉన్నట్టే. సో అది వాళ్ళు చెక్ చేసుకోవాలి. సరే, ఇప్పుడు మనకి ఆన్లైన్లో లైక్ ఈ స్నోరింగ్ని తగ్గించడానికి లైక్ నోస్ పిన్స్ అని చెప్పి ఇట్లా డిటాచబుల్ అయ్యి వస్తున్నాయి, లేకపోతే ఇక్కడ ఒక పిన్ లాగా పెడుతున్నారు, సో స్నోరింగ్ తగ్గుతుంది అని చెప్తారు. సో అది ఫ్యూచర్లో ఉన్న ప్రాబ్లం ఉంటుంది కదా, ఇప్పుడు ఇన్స్టెంట్గా ఆపడానికి అయితే అవి మనము కొన్ని సెల్ చేస్తున్నాం. ఎస్, వెరీ గుడ్ క్వశ్చన్. యాక్చువల్లీ చాలా చూస్తున్నాం ఇప్పుడు ఈ మధ్య సోషల్ మీడియాలో. వీటిని నోస్ క్లిప్స్ అంటాం అనమాట. నోస్ క్లిప్స్ అంటాము, దాని తర్వాత ఈ వాల్వ్స్ అంటాము కొన్ని. సో ఏం చేస్తామంటే వాళ్ళకి ఇక్కడ ఈ ఏరియాలో క్లిప్ లాగా పెట్టేస్తే కొంచెం ఓపెన్ చేస్తుంది. ఇటు ఇది బయటికి లాగుతుంది, ఇది లాగుతుంది. లోపల నేజల్ డైలేటర్స్ అని ఉంటాయి, అవి నోస్ లోపల పెట్టి డైలేట్ చేస్తారు. సో బయట నుంచి పుల్ చేసే ఉంటాయి, లోపల నుంచి పుష్ చేసే ఉంటాయి. దీనివల్ల ఏమవుతుందంటే ఈ ఏరియా అనేది కొంచెం ఎక్స్పాండ్ అవుతుంది. ఇది ఎవరికి సెట్ అవుతుంది? కొంతమందికి నేజల్ వాల్వ్ అని ఇక్కడ మనకు ఉంటుందన్నమాట. అందరికీ ఉంటుంది నేజల్ వాల్వ్ అనేది, కొంతమందికి టైట్గా ఉంటుంది. ఆ టైట్ నేజల్ వాల్వ్ ఉన్న వాళ్ళకి ఇది పెట్టడం వల్ల కొంచెం రిలీఫ్ రావచ్చు. కొన్ని స్టడీస్ కూడా ఉన్నాయి ఏమైనా హెల్ప్ అవుతుందా అని చెప్పేసి. సబ్జెక్టివ్ ఇంప్రూవ్మెంట్ ఉంది, అంటే ఆ పర్సన్కి బాగా అనిపిస్తుంది, ఎస్ నాకు కొంచెం నిద్ర బాగా పట్టింది, అండ్ పక్కన వాళ్ళు కూడా ఎస్ గురక కొంచెం తక్కువ పెట్టాడని చెప్తున్నారు. కానీ సైంటిఫికల్ స్టడీస్లో క్లియర్ కట్ బెనిఫిట్ అనేది చూపించట్లేదు. బట్ ఓవరాల్ నష్టమేం లేదు. మైల్డ్గా స్లీప్ యాప్నియా ఉంది, ప్లస్ ముక్కు బాగా బ్లాక్ అవుతుంది. ఎలర్జీ లేదు కానీ ముక్కు బ్లాక్ అవుతుంది అంటే ఈ నేజల్ వాల్వ్ ఇష్యూ ఉన్న వాళ్ళు ఇది ట్రై చేయొచ్చు. నోస్ క్లిప్స్ కానీ ఇవి కానీ మన డైలేటర్స్ కానీ. ఇంకా దీంతోపాటు కొంతమంది మౌత్ కూడా టేప్ చేసుకుంటున్నారు ఈ మధ్య, అది కూడా చూస్తున్నాం సోషల్ మీడియాలో. అది కొంచెం డేంజరస్. ఎందుకంటే నోస్లోంచి గాలి పిలుస్తాం మామూలుగా అందరూ మనం, కొంతమంది నోట్లోంచి పిలుస్తారు కంప్లీట్గా. ఎందుకు? నోస్ బ్లాక్ అయిపోయి ఉంటుంది నైట్ వాళ్ళు అప్లై చేసుకుంటే లైఫ్కి కూడా డేంజర్ అయ్యే అవకాశం ఉంటుంది. గాలి ఆడక అసలు కంప్లీట్ టేప్ చేసుకుంటున్నారు లిటరలీ. సో దట్ ఈస్ నాట్ రికమెండెడ్ ఎట్ ఆల్ సైంటిఫికలీ. సో వీ షుడ్ నాట్ డూ సచ్ థింగ్స్. అది ఇంకా ఎటువంటి దానికి టెస్ట్ అనేది జరగలేదు కాబట్టి వాల్వ్స్ ఆర్ ఓకే, ఇది మన క్లిప్స్ ఆర్ ఓకే, బట్ మౌత్ టేపింగ్ లాంటివి చేయకండి. సో విల్ టేక్ ఆన్ ద కాల్ సార్. షూర్. హలో, నమస్తే అండి, ఎక్కడి నుంచి మాట్లాడుతున్నారు? మేడం వనపర్తి పక్కన వెల్టూరు చిన్న విలేజ్. సారీ సార్, వనపర్తి చెప్పండి. వనపర్తి. సార్ మీ పేరు? వెల్టూరు అంటే చిన్న విలేజ్, శివాజీ. ఓకే శివాజీ గారు, మీకున్న సమస్య డాక్టర్ గారు చెప్పండి. శివాజీ గారు నమస్కారం. నమస్తే, చెప్పండి.
సార్ నా ఏజ్ ఒక 23 ఉంటుంది. ఓకే. అంటే గురక బాగా పెడుతున్నానని మా ఫ్యామిలీ మెంబర్స్ బాగా కంప్లైంట్ చేస్తున్నారు. అంటే ఒక 2-3 ఇయర్స్ బ్యాక్ ఏమన్నా ఫుల్ గా పని చేసినప్పుడు అలసిపోయి పడుకుంటే గురక పెట్టేదని తెలుసు, కానీ ఇప్పుడు ఏం చేయకుండా రెగ్యులర్ గా గురక పెడుతున్నా అని చెప్తున్నారు. మన సొల్యూషన్. రైట్. మీకు ఎలర్జీస్ ఉన్నాయి ఏమన్నా? ఎలర్జీస్ ఏం లేదు సార్. ఓకే. వెయిట్ ఎక్కువ ఉంటారా? వెయిట్ కూడా ఏం లేదు సార్. 23 ఇప్పుడు 80. హైట్ ఎంత ఉంది? హైట్ 5.7. 5'7"కి 80+ అంటే అది ఒబెసిటీ కిందకు వస్తుందండి. అంటే బరువు ఎక్కువ ఉన్నట్టే. మీరు ఇప్పుడు 5'7" ఉంటే మీ వెయిట్ అనేది అరౌండ్ 65 to 70 మధ్యలో ఉండాలి. నేను చెప్తాను వినండి. సో బేసిక్లీ ఏంటంటే చాలామందికి ఒబెసిటీ వల్లే స్లీప్ యాప్నియా వస్తుంది. ఇదే పర్సన్ ఒక 5 to 10 kgs తగ్గితే వెయిట్ ఆటోమేటిక్గా స్నోరింగ్ అనేది చాలా వరకు తగ్గుతుంది. పోతుందని చెప్పను. 10% ఆఫ్ బాడీ వెయిట్ తగ్గితే అట్లీస్ట్ 25 to 30% స్నోరింగ్ తగ్గుతుంది. కానీ వీళ్ళు బరువు తగ్గుదామంటే డే టైం కొంచెం స్లీపీనెస్ అనిపించడము, కొంచెం ఒకలాంటి మగతగా ఉండడం, ఒక లేజినెస్, ఒక లెథార్జిక్గా ఉంటుంది. సో ఈ ప్రాసెస్లో వెయిట్ కూడా లూజ్ అవ్వలేరు. సో అందుకోసమే చెప్తున్నాను వీళ్ళకి స్లీప్ స్టడీ చేయాలి. ఈ నైట్ టైం గురక అనేది ఉందని తెలుసు, వాళ్ళ ఫ్యామిలీ మెంబర్స్ చెప్తున్నారు. కానీ అది ఎలాంటిది, దానివల్ల ఆక్సిజన్ లెవెల్స్ ఎంత డ్రాప్ అవుతున్నాయి, దానివల్ల హార్ట్ రేట్ ఎంత పెరుగుతుంది, బీపీ ఎంత పెరుగుతుంది, అండ్ వేరే ప్రాబ్లమ్స్ ఏమొస్తున్నాయి స్లీప్లోనే తెలుసుకునేదే స్లీప్ స్టడీ. ఆ స్లీప్ స్టడీ చేసినట్టయితే కనుక ప్రాబ్లం తెలుస్తుంది. దాని ప్రకారము సిప్యాప్ పెడితే చాలా వరకు ఇంప్రూవ్మెంట్ వస్తుంది. డే టైం యాక్టివ్ అవుతారు. అట్లీస్ట్ వాళ్ళ లైఫ్ స్టైల్ పైన ఫోకస్ చేస్తారు. ఒక క్లారిటీ ఉంటుంది. అంటే స్పెక్స్ పెట్టుకుంటే చాలా బాగా కనిపిస్తుంది కదా, తీసేస్తే కొంచెం మసకగా ఉంటుంది. స్లీప్ యాప్నియా ఉన్న వాళ్ళకి డే టైము అలా కనిపిస్తుందని నేను చెప్పట్లేదు, బట్ ఆ క్లారిటీ అనేది ఉండదు వాళ్ళు చేసే పనుల్లో. సో దట్ విల్ బీ మిస్సింగ్. ఆ క్లారిటీ రావాలంటే సిప్యాప్ పెట్టుకుంటే దే ఫీల్ ఫ్రెష్, దే ఫీల్ ఎనర్జెటిక్, దే కెన్ వర్కౌట్, దే కెన్ బ్రింగ్ డౌన్ దర్ వెయిట్, బరువు తగ్గించుకోవచ్చు. ఇదే పర్సన్ ఒకవేళ ఆల్కహాల్ తీసుకున్నట్టయితే కనుక స్నోరింగ్ అనేది చాలా పెరుగుతుంది. మీరు ఆల్కహాల్ తీసుకున్నా, స్మోకింగ్ చేసినా గురక అనేది చాలా ఎక్కువవుతుంది. సో అవన్నీ కూడా ఆపాలి. అండ్ అలాంగ్ విత్ దట్ వెయిట్ అనేది మన హైట్ సెంటీమీటర్స్తో ఒకవేళ లెక్క చేసుకుంటే అరౌండ్ సపోజ్ 170 సెంటీమీటర్స్ ఉందనుకుందాం హైట్. మీ ఐడియల్ వెయిట్ కూడా అరౌండ్ 70, 72, 73 ఉండాలి. 170 సెంటీమీటర్స్ ఉంది, వెయిట్ 85 ఉంటే యూఆర్ వెరీ ఓవర్ వెయిట్ అండ్ బిఎంఐ అనేది చాలా ఎక్కువ ఉన్నట్టు. అలాంటప్పుడు ఈ గురక ప్రాబ్లమే ఫస్ట్ వస్తుంది. సో వెయిట్ అనేది ఖచ్చితంగా తగ్గాలి, జంక్ ఫుడ్ అవాయిడ్ చేయండి, అన్ని సెట్ అవుతాయి. అంటే ఇంత సిల్లీగా వింటాం కదా సార్, స్నోరింగ్ అంటే మనకు చాలా సిల్లీగా అనిపిస్తుంది. అది లైఫ్ థ్రెటనింగ్ వరకు వెళ్తుందంటారా? చాలా లైఫ్ థ్రెటనింగ్ ఉంటుంది స్నోరింగ్. స్లీప్ యాప్నియా సివియర్ ఉన్న వాళ్ళకి నైటే చాలా మందికి డెత్స్ అవుతాయండి. హార్ట్ అటాక్స్ అని చాలామంది అనుకుంటారు, బట్ ఇట్ ఈస్ అండర్లయింగ్ కాజ్ ఫర్ హార్ట్ అటాక్ ఈజ్ స్లీప్ యాప్నియా. ఓకే. సో ఈ పర్టికులర్ ఈ ప్రాబ్లం వల్ల ఎంతోమంది యాంగ్జైటీ, డిప్రెషన్ వచ్చిన వాళ్ళు కూడా ఉన్నారు. ఎందుకంటే ఇప్పుడు చాలామంది కంప్లైంట్ చేస్తుంటారు పక్కన ఎవరు పడుకోలేరు ఇంకా వాళ్ళ పక్కన. సో దానివల్ల వాళ్ళకు ఒకలాంటి హెల్ప్లెస్ ఫీలింగ్ వస్తుంది. అంటే వాళ్ళు ఏదో కావాలని చేసేది కాదు, అలా అని చెప్పి వాళ్ళు అవాయిడ్ చేసేది కూడా కాదు. సో దీనివల్ల చాలా డిప్రెషన్కి కూడా గురవుతారు. సో ఇన్ని ప్రాబ్లమ్స్ ఇది అవ్వడం కంటే దీనికి ఒక సొల్యూషన్ ఉంది, ఒక ప్రాసెస్ ఉంది అనేది ఫాలో అవుతే కనుక అన్నీ సెట్ అవుతాయి.